อำนวยการเนาะ ผู้อำนวยการสถานีวิทยุคลื่นสีขาว ท่านพระครูอภิวัฒนวิกรม ได้แจ้งผ่านมาเนาะ ว่าวันนี้ช่วงเวลา 16 ถึง 17 นาฬิกา ครูบาอาจ๋ารย์ตี้เปิ้นจัดรายก๋านอยู่ติดภารกิจศาสนกิจเนาะ ท่านมาหาจ้วยเข้ารายก๋านแตนกำเนาะ ก็ยินดีอย่างยิ่งเนาะ ขอบคุณครูบาอาจ๋ารย์ตี้ไว้เนื้อเจื้อใจ๋ มอบความเมตต๋ามาหื้อลูกศิษย์ลูกหาได้ดำเนินรายก๋านแตนครูบาอาจ๋ารย์ตี้เป๋นเจ้าของรายก๋านในช่วงเวลานี้ ก็จะอู้จ๋าสาระธรรมต่างๆ ศรัทธาอี่ป้ออี่แม่ สิ่งสำคัญก็คือ โอ้ เฮาจะเยียะหยังก็แล้วแต่เนาะ มันต้องมีเหตุมีปัจจัย ต้องอาศัยปึ้งปาซึ่งกั๋นและกั๋น น้ำปึ้งเรือ เสือปึ้งป่า อาจจะอาศัย บ่มีใผตี้เกิดมาโดยบ่ปึ้งปาอาศัยใผเนาะ เฮาจะเกิดมาเป๋นคนเนี่ย เกิดคนเดียวก็บ่ใจ้ได้ อาศัยป้ออาศัยแม่ แม่บ่อาศัยป้อก็บ่ได้ ป้อบ่อาศัยแม่ก็บ่ได้ มันต้องอาศัยซึ่งกั๋นและกั๋น เถิงจะมีลูกมีเต้าขึ้นมา มีลูกมีเต้าขึ้นมาก็ต้องอาศัยคนหลายฝ่ายมาจ้วยกั๋นผ่อกอยดูแล บ่ใจ้ก้าป้อก้าแม่เนาะ มีตึงปู่ย่าต๋ายาย รายก๋านวิทยุก็เช่นเดียวกั๋นเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย โอ้ กว่าจะรายก๋านวิทยุจะเกิดขึ้นได้เนี่ย ตี้อี่ป้ออี่แม่เปิดวิทยุเก๊กนึ่ง ก็ฟังตุ๊เจ้าเตสน์ ตุ๊เจ้าสวด ตุ๊เจ้าบรรยายตางวิทยุเนาะ โอ้ มันก็สบายดีนะ มีวิทยุเครื่องนึ่ง 300-400 บาทก็ฟังสาระธรรมได้ละเนี่ย แต่ก่อนตี้จะมีเสียงไปหาอี่ป้ออี่แม่นั่นกะ โอ้ กว่าจะตั้งสถานีวิทยุขึ้นมาได้ ต้องอาศัยเป๋นคนใจ๋ฮักใจ๋หุมเนาะ ต้องมีสตางค์นะ ต้องมีสตางค์ ซื้ออุปกรณ์เครื่องส่ง เครื่องส่ง เครื่องกระจายเสียงเนี่ย ต้องซื้อเครื่องดีๆ ต้องเอาคนตี้เปิ้นเก่งในก๋านติดตั้งมาติดมาตั้ง มาจัดก๋านหื้อนะ มาจัดก๋านหื้อ เปื้อจะหื้อเฮาออกอากาศได้นั่นนะ แล้วก็ต้องขออนุญาตแหมนะ ก๋านจะทำสถานีวิทยุต้องขออนุญาตตางราชก๋านเปิ้น เพราะมันเป๋นคลื่นเป๋นสัญญาณตี้มีกฎหมายควบคุม มีกฎหมายบังคับอยู่เนาะ ต้องขออนุญาตเปิ้น ขออนุญาตเปิ้นก็มาตรวจสอบ จะเป๋นวิทยุประเภทใด วิทยุตางธุรกิจกา เป๋นวิทยุเปื้อก๋านศึกษากา อี้เนาะ มันก็ต้องตรวจสอบสะปะสะเปด โอ้ ถ้าอนุญาตได้ก็เปิ้นก็ทดลอง หื้อทดลองดูแหมกำก่อน ทดลองออกอากาศไปก่อนเนาะ อย่างอั้นอย่างอี้นะ ถ้าออกอากาศไป ทำอะหยังผิดพลาด เปิ้นก็ยึดคลื่น ยึดความถี่คืน ซึ่งต๋อนนี้ตี้ครูบาอาจ๋ารย์ได้แจ้งผ่านมาตลอดเดือนเมษาปี๋ 65 เนี่ย ศรัทธาตังหลาย บ่าเดี่ยวนี้คลื่นสถานีวิทยุต่างๆ นี่ 500 เมกะเฮิรตซ์นี่นะ บ่าเดี่ยวนี้ก็จะก๋ำลังสูง 500 อี้เนาะ บ่าเดี่ยวนี้เปิ้นจะลดหื้อเหลือ 50 ว่ะ ครูบาอาจ๋ารย์ว่าถ้าเหลือ 50 เนี่ย ก็ประมาณ 10 กิโลอะ ต้านกึ๊ดตี้ 10 กิโลพัดหมุนเนี่ย เฮาส่งจากสถานีเฮาไปก็ไปได้เถิงประมาณ 10 กิโลเนี่ย ละออกนอกจากเส้นตางนั้นไปก็บ่ได้ละ ฟังบ่ได้ละ อย่างวิทยุเพื่อการศึกษาวิทยาสงฆ์นครลำปาง บ่าเดี่ยวก็ถ้า 10 กิโลก็ไปได้บ่ไก๋ศรัทธา แต่ขณะนี้นี่มัน 500 กิโลวัตต์เนาะ ไปเถิงปู๊นอะ วังจีนแป๋ปู๊นอี้เนี่ย พื้นตี้จากอำเภอห้างฉัตร อำเภอเกาะคาหยังก็ได้ยิน ตางเจียงใหม่ ตางละปูน ตางอะหยังก็เช่นเดียวกั๋นนะ ใจ๊กฎหมายตั๋วเดียวกั๋น เปิ้นเถิงเดือนเมษาเนาะ เดือนเมษา 65 เนี่ย เปิ้นก็จะเอาคลื่นความถี่คืน ก็คงจะยุ่งยากอะละเหมือนกั๋น ก็จะเยียะจะใดหื้อคนเฒ่าคนแก่ได้ติดต๋ามเป๋นประจ๋ำ ได้ฟังอย่างต่อเนื่อง ก็เป๋นปัญหาตี้คบคิดกั๋นอยู่ จะหาวิธีจาใดเนาะ ต้องขอบคุณนะ ตางสถานีวิทยุตี้เปิ้นเอื้อเฟื้ออำนวยความสะดวกหื้อตางครูบาอาจ๋ารย์ในเครือข่ายเนี่ย ฮับสัญญาณไปออกอากาศในพื้นตี้ต่างๆ ของเปิ้น อย่างอาตมาบ่าเดี่ยวเนี้ยจัดรายก๋านอยู่ตี้ลำปางเพ่นน่ะ อี่ป้ออี่แม่ อยู่ตี้อุทยานธรรมสุนทรมุนี ตี้ลำปาง ตำบลพระบาท ใก้ๆ กับศาลากลางจังหวัดน่ะ แห่งใหม่เนี่ย ตางไปตางแป๋นี่นะ ติดกับวัดสามัคคีบุญญารามนี่ ก็มีเครื่องส่งอยู่ตี้ เปิ้นฮ้องว่ามีคอมพิวเตอร์เหียตั๋ว มีอินเทอร์เน็ตเหีย มีเครื่องส่งเหียตั๋วน้อยๆ ก็ส่งเข้าลิงก์ไปตี้ สัญญาณฮับลิงก์ก็คือปู๊นตี้ตางเจียงใหม่ปู๊นนะ ต้านพระครูอภิวัฒนวิกรมเปิ้นก็ส่งไปตางสถานีวิทยุในเครือข่ายตี้ออกอากาศในช่วงนี้ จัดก๋านเป๋นทอดๆ นะ อาตมาอู้อยู่ลำปางเพ่ ครูบาอาจ๋ารย์เปิ้นคุมอยู่ตี้เจียงใหม่ปู๊น ก็ส่งเข้าไปในคลื่นของสถานีต่างๆ เป๋นลำดับไป ตี้สำคัญตี้จะลืมบ่ได้ก็คือคนตี้ประสานงานเนาะ ประสานงานดูแลเนี่ย อันดับต้นๆ ก็คือต้านพระครูอภิวัฒนวิกรมเนี่ย อู้ ดูแลผ่อกอย ผังรายก๋านเปิ้นก็จัดนะ ศรัทธา ผังรายก๋านเปิ้นก็จัด ดูแลดำเนินก๋านว่า โอ้ เดือนนี้มีครูบาอาจ๋ารย์รูปใดจะเตสน์ธรรมพื้นเมืองพ่อง เตสน์ธรรมเรื่องหยังเนี่ย ติดต่อประสานงานคนนู้นคนนี้มาเตสน์ มาแสดงธรรมผ่านตางรายก๋านเนี่ย ไล่จะเช็คผ่อ ถ้าคนใดเปิ้นบ่มา เปิ้นก็แจ้งไปตี้ต้านพระครูอภิวัฒนวิกรม ต้านพระครูอภิวัฒน์พอได้ฮับทราบ เปิ้นก็จัดคนใส่แตน อย่างอาตมาได้มาเป๋นมวยแตนวันนี้นะ โอ้ ก็โจคดีนะ อยู่ดีๆ ครูบาอาจ๋ารย์แจ้งมาว่า โอ้ เข้ารายก๋านจิ่มเนื้อ ตี้โจคดีเพราะหยัง ก็โจคดีเพราะจะได้มีโอกาสได้อู้ได้จ๋ากับศรัทธาปี้น้องเฒ่าแก่ตังหลาย ได้ฟังน้ำฟังธรรมสารธรรมตี้จะนำมาเล่าต่อจากนี้ไป ซึ่งทั้งหมดทั้งมวล ถ้าสถานีวิทยุปลายทางบ่ฮับสัญญาณ เปิ้นมัวแต่เปิดเพลงไปเหีย เอาไปทำธุรกิจเหีย บ่เอื้อเฟื้อกับพระธรรมคำสั่งสอน บ่เอามาออกในรายก๋านเปิ้น เปิ้นก็มีสิทธิ์เนาะ เพราะเปิ้นเสียสตางค์ลูก เสียสตางค์ในก๋าน มีเป๋นค่าใจ๊จ่ายของสถานีเปิ้นนะ ค่าน้ำ ค่าไฟ ค่าแอร์คอนดิชัน เอี้ย ค่าเครื่องกระจายเสียง สะปะสะเปด ตี้เป๋นค่าใจ๊จ่าย แต่เปิ้นก็บ่หันแก่ตั๋วเนาะ เปิ้น โอ้ อันเปิ้นเอาประโยชน์หื้อกับส่วนรวมตวย ในธุรกิจเปิ้นก็ทำไปเป๋นช่วงเวลานึ่ง วันนึ่ง เปิ้นก็ทำธุรกิจของเปิ้นเหียสัก 4-5 ชั่วโมง แล้วก็เหลือจากนั้นเปิ้นเอามาหื้อพระสงฆ์องค์ข้าเจ้าได้ เอาสัญญาณจากตางพระสงฆ์องค์สังฆเจ้าไปออกอากาศเผยแผ่พระธรรมคำสั่งสอนศรัทธา อย่างคุณดารณีเนี่ย โอ้ เปิ้นก็มอบเอาสถานีวิทยุหื้อหลายสถานีเนาะ หื้อกับครูบาอาจ๋ารย์เนาะ ตลอดเถิงป้อเลี้ยงเอียงคำ ตังเวียงป่าเป้าก็หลายผู้หลายท่าน ตังเจียงใหม่ ตังละปูน และก็ตลอดเถิงครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้าตี้มีสถานีวิทยุในความดูแลของเปิ้น เปิ้นก็ฮับสัญญาณไปออกอากาศพร้อมๆ กั๋น หลายตี้หลายแห่ง ก็เดี๋ยวก็จะเช็คดูนะ ฟังจากตี้ไหนกั๋นพ่อง หลังจากอาตมาได้นำสารธรรมมาอู้มาจ๋า ก็ประมาณ 16 นาฬิกา 45 นาที ก็จะเปิดโอกาสหื้ออี่ป้ออี่แม่ได้โทรมาเนาะ เอาละ เข้ารายก๋านมา ทักทายปราศรัยกั๋น ขอบคุณเจ้าของสถานีทุกสถานีเรียบร้อยแล้ว ขอบคุณครูบาอาจ๋ารย์ตี้ได้เอื้อเฟื้อมอบหมายหื้อดำเนินรายก๋านต่อไป ก็ขอบคุณกับศรัทธาญาติโยมเนาะ ศรัทธาญาติโยมทุกผู้ทุกท่านตี้ โอ้ เป๋นเปื้อนกั๋น เป๋นกัลยาณมิตรกั๋น เป๋นผู้ฟังตี้ดีนะ เป๋นผู้ฟังตี้ดี ติดต๋ามรายก๋านสารธรรมในยามบ่ายยามค่ำเนี่ย จากรายก๋านตางคลื่นสีขาวเนี่ย บ่ใจ้ติดต๋ามก้าช่วงเวลานี้ ติดต๋ามมาตั้งบ่าเจ๊าละ บางคนเนี่ย โอ้ อี่แม่ฟังตั้งแต่ตี๋ 3 มาแล้วนะท่าน ว่า ตี๋ 3 มาเถิง 8-9 โมง เพ่ จ๋นป้นสวดธรรมจักรเสร็จปู้นนะ อี่แม่จะพักผ่อนกิ๋นข้าวบ่าเจ๊า จากนั้นก็เยียะก๋านเยียะหยังไป ต๋อนปู๊นแหม ต๋อนบ่าย 15 นาฬิกา ตั้งแต่ 15 นาฬิกา อี่แม่ก็ฟังแหมว่า โอ้ 15 นาฬิกา เถิง 15 เถิง 16 16 เถิง 17 17 เถิง 18 เนาะ แล้วก็บางพ่องก็ 18 19 ปู๊นน่ะ ยันไปเถิง 2 3 4 ทุ่มปู๊นน่ะ ก็เลิกฟัง หยุดฟังเดิ็กแล้วอี้นะ อันนี้ก็แจ้งมาตลอด แจ้งมาเป๋นประจ๋ำ อันนี้ก็คือกำลังใจ๋เนาะ ศรัทธาปี้น้องตังหลาย อี่ป้ออี่แม่ตังหลาย เป๋นกำลังใจ๋หื้อครูบาอาจ๋ารย์ โอ้ ถ้าครูบาอาจ๋ารย์ก็ดี อาตมาเนี่ยจัดรายก๋านไป ดับปิ๊งเย็นวอย ถามใผฟังพ่องก่อ รายก๋านวิทยุตี้เฮาจัดเนี่ย โอ้ จัดอยู่สถานีใดแม่ลูก อี้นะ แม่บ่ฟังลูก แม่บ่ได้ฟัง บ่ได้ยินสักเตื้อ อี้นะ โอ้ แม่บ่มีเวลาฟังอะ อี้เนาะ โอ้ ก็ใจ๋อ่อนนะ จัดรายก๋านแล้วบ่มีคนฟังนี่นะ แต่อันนี้ โอ้ จัดรายก๋านไปแล้วคนเปิ้นปะตี้ไหนเนาะ อาตมาจัดรายก๋านตี้ลำปางนี่นะ อี่ป้ออี่แม่ ตี้สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง ตี้ออกอากาศจากวัดบุญญาวาส 106.50 เนี่ย โอ้ มีคนเฒ่าคนแก่ตี้อยู่ใก้ชิดติดเคียงบ้านตกหัวจ๊าง บ้านหัวโต่งเนี่ย ตี้เปิ้นใส่บาตร บ้านหนองห้า ตี้เปิ้นใส่บาตรตึงวันตึงวันนี่ ไปปะใส่เปิ้น แต่เจ๊าไปปะแม่อุ๊ยตี้เปิ้นขายอันมีดขายมุย ขายเสียมอะหยังหมู่นี้นะ ของตี้เปิ้นเข็นเปิ้นนี่เนี่ย เอามาขายมาหยังนี่ เปิ้นก็เป๋นคนอายุนักละ ประมาณ 70 ก็จะ 80 แล้วก็ขับรถเครื่องมาขายของตี้หน้ากาดหั้น มาปะอาตมาหันว่า โอ้ ต้าน อันเรื่องคืนก่อนนะม่วนดีเนาะ อันอี่แม่ใค่เป๋นนกเต๋นนะวะ ในนิทานเรื่องนกเต๋นกับนกอินทรีตี้มันอะไหล่ยับกั๋นนั่นนะ เปิ้นว่าแม่จะเป๋นนกเต๋นนะ ฉลาดดีอี่วะ แล้วก็อู้จ๋ากั๋น อี่แม่ฟังตึงวันเน่อ แต่แม่บ่ได้โทรไปบ่ได้นะ โทรบ่ตันนะต้าน ก๋างค่ำก๋างคืน อี่แม่นี่ต๋าก็บ่ดี เป๋นก๋ำลังใจ๋หื้อเน่อ อี่วะ ถ้าเฮาได้ยินอย่างอี้ก็มีก๋ำลังใจ๋นะ อี่ป้ออี่แม่ เช่นเดียวกั๋นเนาะ บางครั้งตี้เฮาจัดรายก๋านแล้วก็เปิดโอกาสหื้อศรัทธาเปิ้นโทรมาเนี่ย โอ้ บางครั้งบางทีฮับปอบ่ตัน อย่างฟังรายก๋านของตุ๊ลุงยองนี่ โอ้ เปิ้นโทรมาเสียงตุ๊ดตุ๊ดตุ๊ด ตึงบ่ได้พักกำแล้วล่ะ คนโทรมา ต้านพระครูอภิวัฒน์ก็เช่นเดียวกั๋น ตุ๊ลุงดอยก็เช่นเดียวกั๋น ต้านสามเณรลักษณ์ตี้เปิ้นจัดรายก๋าน เฮาติดต๋ามฟังผ่อนี่ก็ โอ้ ศรัทธาหนาแน่นตี้หื้อก๋ำลังใจ๋ครูบาอาจ๋ารย์ตี้จัดรายก๋านอยู่ ก็ทำหื้อสถานีวิทยุแล้วก็รายก๋านต่างๆ ในเครือข่ายคลื่นสีขาวเพื่อชาวประชาได้รับความนิยมเนาะ ก็เกิดจากก๋ำลังใจ๋จากอี่ป้ออี่แม่ตวยนะ เกิดจากก๋ำลังใจ๋จากอี่ป้ออี่แม่ คนตังหลายเปิ้นได้ฟังได้ติดต๋ามกั๋น ก๋ายเป๋นฮักกั๋นเนาะ ในกลุ่มในเครือข่ายคลื่นสีขาวเนี่ย ฮู้จักมักคุ้นกั๋น อย่างวันนี้ต๋อนก๋างวันเนี่ยก็มีศรัทธาคนเฒ่าเนาะ อี่แม่จากบ้านป่าไคร้ ป่าไคร้ ต๋ำบลหนองหล่ม อำเภอห้างฉัตรเนาะ จังหวัดลำปาง เปิ้นก็มาแอ่วหานะ อี่แม่อายุ 86 ปี๋แล้วเนาะ โอ้ ใจ๊อันไม้สี่ขาเดิน อี่แม่ตกคันไดวะ ตกคันไดมา 2 ปี๋ละ แล้วก็ดีขึ้น ดีขึ้น แต่ก็เดินเตียวไปไหนบ่สะดวกเหมือนเมื่อก่อน เมื่อก่อนขับรถเครื่องได้อยู่นะอี่วะ บ่าเดี่ยวอายุ 86 เดินไปไหนบ่ค่อยได้ ต้านต้องอันใจ๊ไม้สี่ขา เปิ้นก็มาด้วยไม้สี่ขานะ หื้อลูกสาว ลูกสาวคุณครูละออเนาะ เปิ้นมาส่ง อี่แม่มีลูกสาวมาส่งลูกวันนี้นะ ปี้ครูละออเป๋นลูกสาวของโยมแม่ เปิ้นก็มาส่งโยมแม่ เปิ้นมาแอ่ว มาแอ่ว ทีนี้ก็มาร่วมทำบุญกับอันพระธาตุศรีสองเมือง ฝากเข้าไปฮอมตี้พระธาตุศรีสองเมือง พร้อมเอาพระผงมาเพื่อจะไปบรรจุเป๋นหัวใจ๋พระธาตุตี้พระธาตุศรีสองเมือง พร้อมสตางค์แหม 500 บาทนะ บ้านป่าไคร้ ต๋ำบลหนองหล่ม อำเภอห้างฉัตร จังหวัดลำปาง แล้วก็ร่วมบูรณะเสนาสนะอุทยานธรรมพระสุนทรมุนีแหม 700 บาท อันนี้ก็คือ โอ้ ศรัทธาญาติโยมตี้เปิ้นฟังธรรมในตางสถานีวิทยุ แล้วก็มาเป๋นก๋ำลังใจ๋หื้อกั๋น ศรัทธา อันนี้ก็คือก๋ำลังใจ๋ตี้สำคัญเนาะ ของคนตี้จัดรายก๋าน วันนี้มาปบมาปะกั๋นแล้วเนาะ ก็ขอนำสาระธรรมมาอู้มาจ๋ากับอี่ป้ออี่แม่ว่า คนเฮาเนี่ย เฮาเกิดขึ้นมาบนโลกใบนี้ เปิ้นบอกว่าก๋านได้อัตภาพก๋านเป๋นมนุษย์ หรือว่าเกิดเป๋นคนเนี่ย โอ้ บ่ใจ้ของง่ายเนาะ บ่ใจ้ของง่าย กว่าจะเกิดเป๋นคนเป๋นมนุษย์ได้นี่นะ ถ้าบ่มีบุญวาสนาจริงๆ เนี่ย ปุ้น ไปเกิดเป๋นสัตว์เดรัจฉาน สัตว์เล็กสัตว์น้อย เกิดเป๋นมุงแมงอะหยังไป เป๋นนกเป๋นหนูอะหยังไปเอกอะ เกิดเป๋นหมูเป๋นหมาก็ว่าไปเต๊อะ ต๋ามเวรต๋ามกรรมเนาะ แต่ว่าถ้ามีบุญนักขึ้นมาก็ได้อัตภาพเป๋นมนุษย์หรือว่าเป๋นคนเนี่ย พระพุทธเจ้าทรงเปรียบเทียบหื้อฟังว่า ก๋านเป๋นคนนี่ยากแค่ไหนนะ พระองค์บอกว่า โอ้ เหมือนกับมีห่วงห่วงนึ่งลอยอยู่ในมหาสมุทรตี้กว้างใหญ่ไพศาลเนี่ย สุดลูกหูลูกต๋านี่ ผ่อไปบ่มีตี้สุดตี้สิ้นเนี่ย มีห่วงห่วงนึ่ง เส้นผ่าศูนย์ก๋างประมาณสักฝ่ามือนี่นะ สักฝ่ามือ สักฝ่ามือมนุษย์คนเฮาเนี่ย ศรัทธา เส้นผ่าศูนย์ก๋างสักระยะลอยอยู่อันก๋างทะเลมหาสมุทรตี้กว้างใหญ่ไพศาล มีเต่าตั๋วนึ่งเนี่ย 1,000 ปี๋ เปิ้นจะโผล่น้ำขึ้นมาเตื้อนึ่ง โผล่จากอันก้นทะเลขึ้นมาหายใจ๋ ตี้ผิวน้ำครั้งนึ่ง เต่าตั๋วนั้นโผล่ขึ้นมา ถ้าหัวมาซุบใส่บ่วง แสดง ถ้าหัวมาซุบใส่บ่วงนี่เป๋นไปได้ก่ออี้หวะ ศรัทธาญาติโยมเนาะ ปันปี๋นะ บ่วงลอยจะไปลอยอยู่ตั๊ดใดก็บ่ฮู้เนาะ จะลอยลมตี๋ไปขับคิดขับข่วยล่ะ กะละเต่ามันอยู่ก้นทะเลก็ตั๊ดใดบ่ฮู้ ลอยขึ้นมาพร่ำมาจบ มาปะใส่กั๋นพอดีเนี่ยก็ โห บ่ใจ้ของง่ายเนาะ พระพุทธองค์ก็ถามสาวกตังหลายว่า อย่างอี้นี่ง่ายก่อ ถือว่าง่ายก็บ่ง่าย อย่างเฮานี่ก็ตอบทันทีทันใดเนาะ โต้ บ่ง่ายละ ยาก ยากแต๊นะ พระพุทธองค์ทรงตรัสตอบไปว่า เธอตังหลาย เต่านั้นน่ะ ตี้อยู่ในก้นทะเลเนี่ย ลอยขึ้นมา โอกาสตี้จะมาซุบใส่บ่วงนั้นน่ะ ยังง่ายกว่าก๋านตี้ได้อัตภาพเป๋นมนุษย์นะวะ เปิ้นว่ายังง่ายอยู่อะ เพราะฉะนั้นนี่ ก๋านเกิดเป๋นมนุษย์เฮานี่มันบ่ง่าย มันบ่ใจ้ของง่ายหยังเนาะ อี่ป้ออี่แม่เนาะ แต่ทีนี้คนตังหลายตี้พอเกิดมาเป๋นมนุษย์นี่ ส่วนใหญ่บ่ค่อยหันความสำคัญของสิ่งตี้ตั๋วเองเกิดมาได้โดยยากนี่นะ บ่ค่อยหันความสำคัญ แม้กระทั่งในเรื่องของวิทยาศาสตร์เปิ้นพิสูจน์แล้วนะ ศรัทธาตังหลาย เปิ้นว่าสเปิร์ม หรือว่าตั๋วตี้จะมาเป๋นคนเฮาเนี่ย ตี้จะวิ่งไปในรังไข่ของแม่เนี่ย ของป้อจะวิ่งไปในรังไข่ของแม่เนี่ย โอ้ มันมีเป๋นล้านๆ ตั๋วนู่น กว่ามันจะวิ่งไปตั๋วตี้ เอาตั๋วเดียวอั้นละดู ตั๋วเดียวอั้นละตี้จะหลอดไปเป๋นคนเป๋นตั๋วเฮานี่นะ แสดงว่าชีวิตของทุกๆ คนเนี่ย โอ้ มันแข่งกับชีวิต หรือว่าอันเปิ้นฮ้องว่า จุดตั๋วตี้จะเกิดเป๋นคนเนี่ย เฮาไปแข่งกับเปิ้นเนี่ย เป๋นล้านๆ น่ะนะ เป๋นล้านๆ ตั๋ว และตั๋วเฮาเป๋นตั๋วคนตี้ชนะ เลยได้เกิดมาเป๋นลูกของป้อของแม่เฮา จะเป๋นแม่ญิงก็ได้ ป้อจายก็ต๋ามเต๊อะ ถือว่าเฮาเกิดได้ยาก อันเนี้ยคือสิ่งตี้เป๋นได้ยาก ต๋ามวิทยาศาสตร์ก็บอกว่ายากนะ แล้วก็ในธรรมตี้พระพุทธองค์ทรงตรัสก็ว่า โอ้ บ่ใจ้ของง่ายเนาะ ก๋านจะเกิดเป๋นอัตภาพเป๋นมนุษย์ต้องสร้างบุญสร้างกุศล ถ้าบ่อั้นต้องเกิดไปเป๋นสัตว์เดรัจฉาน เป๋นหมูหมากาไก่แหมเหมือนอยู่นะ เป๋นเดรัจฉาน เป๋นเปรตวิสัย เป๋นอะหยังไป ถ้าเฮาทำบุญบ่ดี หรือว่าทำกรรมไว้นักเนี่ย ก็เกิดไปเดรัจฉานพ่อง ไปในอบายภูมิพ่อง ศรัทธาอี่ป้ออี่แม่ แต่ทำบุญสุนทรทาน ทำบุญกุศลนัก ก็จะไปเกิดบนสวรรค์บนวิมาน อย่างตี้พระอินทร์ในสมัยตี้เปิ้นเป๋นมัคคมานพอะ โอ้ เปิ้นสร้างถนนหนตาง สร้างศาลาอะหยังไว้ สุดท้ายเปิ้นก็ได้ไปเป๋นพระอินทร์ เสวยสุขอยู่ในสวรรค์อยู่ในวิมาน ก็เริ่มสร้างจากอัตภาพตี้เปิ้นเป๋นมนุษย์นั่นละเนาะ คนเฮาตังหลายเปิ้นบอกว่าวันนี้วันตี้ชีวิตบ่ขาดทุนน่ะ คือวันตี้ได้ทำบุญและหื้ออภัยกั๋น ถ้าบ่อั้นชีวิตของเฮาจะขาดทุน ถ้าเกิดมาตื่นมาต๋อนเจ๊านี่ โอ้ บ่ได้ทำบุญนา วันนี้บ่ได้ทำบุญได้เยียะหยังสักอย่างเน่อ บ่โขดใผก็ยังโขดอยู่ บ่หื้ออภัยคนนั้น บ่หื้ออภัยคนนี้ แสดงว่าชีวิตของเฮาวันนั้นเนี่ยขาดทุน ศรัทธาตังหลาย หายใจ๋ไปขาดทุน บ่ได้กำไร กิ๋นข้าวไปขาดทุน เพราะว่าวันนี้บ่ได้ทำบุญ บ่ได้ทำคุณงามความดี ส่วนชีวิตตี้มีกำไร คือวันตี้เฮาตั้งใจ๋ทำความดี เยียะจาใดหื้อชีวิตมีกำไร ก็คือตื่นเจ๊ามาก็ต้องตั้งใจ๋ทำคุณงามความดี อย่างอี่ป้ออี่แม่ ถ้าได้ตั้งใจ๋แล้วก็ ตื่นมาก็โจ้โละมาก็เปิดวิทยุแป๊ก แน่ ฟังธรรมแล้วนี่ โอ้ ฟังธรรมะครูบาอาจ๋ารย์รูปโน้นรูปนี้ ฟังตั้งแต่ตุ๊ลุงยองมานะ ต้านพระครูอภิวัฒน์มา เถิงตุ๊ลุงดอยกา ต้านพระอาจ๋ารย์มหาสมชาติ นันทธรรมิโก กาหลายรูปหลายองค์ในเครือข่าย อี่ป้ออี่แม่ฟังตลอด โจ้โละบ่าเจ๊ามาก็ได้กำไรแล้วโด เอา ได้กำไรชีวิต ฟังครูบาอาจ๋ารย์นี่ อู้ อย่างต้านพระครูอภิวัฒน์นี่ เปิ้นก็มีข้อคิดข้อธรรมนักหนา มาอู้มาจ๋าหื้อศรัทธาได้ฟัง และนิทานก็เปรอะเปรอะเต๋อ แต่เจ้านิทานเรื่องราชสีห์เนาะ เรื่องนายพรานจะไปกิ๋นลูกนกอินทรีนะ พอดีนกอินทรีเปิ้นมีมิตรสหายนัก มีตึงเต่า มีตึงเต่า มีตึงราชสีห์โด สุดท้ายก็ ราชสีห์ ก็ได้มาจ้วยไล่นายพรานไปอย่างอั้น แต่ก็ได้ฟังนิทานจากครูบาอาจ๋ารย์ บางทีก็ได้ฟังสารธรรม เปิ้นก็นำธรรมะจั้นลึกซึ้งมาอู้มาจ๋า มาบอกมากล่าวศรัทธาญาติโยม เป๋นภาษาง่ายๆ เป๋นธรรมะจั้นลึกซึ้ง แต่ว่าอาศัยครูบาอาจ๋ารย์ตี้เปิ้นมีความสามารถในก๋านนำเสนอเนาะ ก็อู้จ๋าเป๋นภาษาง่ายๆ เข้าใจ๋ง่าย ก็ทำหื้ออี่ป้ออี่แม่บางคน อู้ ฟังไปแล้วก็ปล่อยวาง ปลงวางในชีวิตของตั๋วเอง บางครั้งบางที โอ้ ตุ๊กอกตุ๊กใจ๋เรื่องลูกเรื่องเต้าอยู่เนี่ย พอได้มาฟังครูบาอาจ๋ารย์ ก็ทำหื้อความตุ๊กข์ความเศร้าตี้มีในจิตในใจ๋มันหายไป ก็เท่ากับว่าวันนั้นเฮาก็มีกำไรละเนาะ วันตี้ชีวิตบ่ขาดทุนก็คือวันตี้ตื่นมาแล้วก็ได้ทำบุญและหื้ออภัย วันตี้ชีวิตมีกำไรคือวันตี้เฮาตั้งใจ๋ทำความดีเนาะ อี่ป้ออี่แม่ตังหลาย คนเฮานี่สำคัญนะ โลกเนี่ยมีสิ่งหลอกลวง มีสิ่งตี้เป๋นมายานักหนาอยู่นะ บางทีเฮาก็ไปติดหลงในสิ่งหลอกลวงเนาะ อย่างคนบางคนก็ โอ้ เกิดมามีรูปโฉมนมพรรณงาม งดงาม ก็มาเมารูปโฉมนมพรรณของตั๋วเก่าหั้น โอ้ อันใดมันเหี่ยวมันเฉาไปก็ไปฉีดยาพ่อง ไปทำศัลยกรรม ไปตกแต่งพ่องอย่างอี้กะ บางครั้งบางทีอายุนักขึ้นมา มันก็เหี่ยวกะหย่อนกะยาน ฮับสภาพบ่ได้ ติดสิ่งสมมุติ ติดสิ่งตี้เป๋นมายา สิ่งตี้หลอกลวงก็ทำหื้อตั๋วเก่ามีความตุ๊กข์ได้ ศรัทธาตังหลาย อี่ป้ออี่แม่ตังหลาย สิ่งสำคัญของชีวิตเฮาเนาะ เฮาก็ต้องระมัดระวังไว้ เถิงจะเป๋นคนเฒ่าคนแก่ เถิงเป๋นคนหนุ่มคนก๋ำก็จ้างเต๊อะ ทุกคนมีโอกาสเถิงความตุ๊กข์เต้ากั๋นหมด ความตุ๊กข์นี่ โอ้ มันบ่เว้นใผสักคนนะ พระสงฆ์องค์ข้าเจ้าก็ดี พระราชามหากษัตริย์ คนร่ำคนรวย เศรษฐีมหาเศรษฐี ทุกคนเนี่ยต้องประสบกับความตุ๊กข์หมดเนาะ เฮาจะเยียะจาใดหื้อเฮาป๊นจากความตุ๊กข์เนาะ บ่าเดี่ยวนี้ก่อนเฮาจะป๊นจากความตุ๊กข์ เฮาก็ต้องมาฮู้จักเหียกำก่อนว่า โอ้ ความสุขของชีวิตคือบ่าหยัง บางคนบอกว่า โอ้ เกิดมานี่ อี่แม่ โอ้ เกิดมาเถิงวันนี้ ขอหื้อมีความสุขกับลูกกับเต้าก็เปาะ อี้นะ ทีนี้เฮาต้องมาทำความเข้าใจ๋ก่อนว่า เอ๊ะ ความสุขตี้แท้จริงในจิตในใจ๋ตี้เฮาควรจะได้มันคือบ่าหยัง ความสุขถ้านับเฉพาะตั๋วเฮาก่อน เฮาจะมีความสุขได้ ก็คืออะหยัง อี่ป้ออี่แม่ ถ้าเฮาจะมีความสุขในจิตในใจ๋เฮาได้ เฮาต้องพึ่งตั๋วเองเฮาได้ อย่างบ่าเดี่ยวนี้ ถ้าหลายคนบอกว่า เออ เฮาถ้าลูกเต้าได้ทำก๋านทำงานจะมีความสุขละ อี้นะ อันนี้เอาความสุขไปไว้กับคนอื่น ถ้าลูกเต้าบ่ได้ทำก๋านทำงานโล เฮาก็มีความตุ๊กข์เหียกะ แม่นก่อ บางครั้งบางทีว่า โอ้ ถ้าลูกเต้าอยู่ถ้อยฟังกำนะ ถ้าลูกเต้าเป๋นคนเข้าวัดเข้าวาพ่อง ทำบุญสุนทรทานหื้อพ่อง อี่แม่ก็จะมีความสุขนะ เอี้ย โอ้ ถ้าเอาความสุขไปไว้กับเขา ถ้าเขาบ่เข้าวัดเข้าวา เขาบ่เข้าวัดเข้าวา ถ้าเขาเป๋นลูกเต้าตี้บ่ดี เฮาก็ตุ๊กข์ตวยเขาแหมเนาะ อันนี้เปิ้นบอกว่าเอาความสุขของตั๋วเก่าไปไว้ตี้คนอื่น ก็เลยทำหื้อเฮาตุ๊กข์ คนเฮาเปิ้นบอกว่าตนต้องเป๋นตี้พึ่งแห่งตน ในธรรมของพระพุทธเจ้าบอกว่า โอ้ อัตตาหิ อัตตโนนาโถ ตนแลเป๋นตี้พึ่งแห่งตน อี้นะ หลายคนตังหลายก็ คนตังหลายส่วนใหญ่ก็บอกว่า เออ อัน ตนแลเป๋นตี้พึ่งแห่งตน ก็เยียะหยังก็เยียะคนเดียวนะกะ อี้นะ ตนแลเป๋นตี้พึ่งของตนนะ ตนแลเป๋นตี้พึ่งของตนเนี่ย เปิ้นก็ จริงๆ แล้วมันมีความหมายหลายจั้นตวยกั๋นเนาะ จั้นทั่วไปตี้คนเข้าใจ๋ก็ ตนแลเป๋นตี้พึ่งของตนนี่ก็หมายความว่าเฮาเยียะหยัง เฮาต้องสามารถต้องเปิ้งปาตั๋วเองได้ เยียะหยัง บ่ใจ้ว่า โอ้ ไปใจ๊ไปวาน ไปขอคนอื่นมาเยียะหื้อกู้อย่างกู้เพ็ง มันก็บ่ได้ ถ้าเฮาเป๋นป้อบ้าน เฮาเป๋นแม่บ้าน เฮาอยู่กับบ้านกับจองเนี่ย เฮาก็ต้องเยียะก๋านของเฮาหื้อเป๋นพ่อง บ่ใจ้จะเยียะก๋านอย่างตี้ก็ไปใจ๊ไปวาน ไปขอคนอื่นมาเยียะหื้อหมดอย่างอี้ ถ้าวันดีคืนดีเขาบ่อยู่ เขาบ่ว่างโล เฮาก็จะลำบาก บางสิ่งบางอย่างก็ต้องเฮียนฮู้ด้วยตั๋วเอง ต้องหัดทำด้วยตั๋วเองเนาะ นี่ก็คือก๋านพึ่งตนเอง ก๋านตี้พึ่งตนเองเนี่ย ตนเป๋นตี้พึ่งแห่งตนเนี่ย อะหยังตี้เป๋นตี้พึ่งของตนเนี่ย ศรัทธา พระพุทธเจ้าพระองค์ทรงตรัสว่า ธรรมอะ คนตี้พึ่งของเฮาก็คือมีธรรมเป๋นตี้พึ่ง ตนเป๋นตี้พึ่งแห่งตนก็คือตนตี้มีธรรมนะ ถ้าเฮามีธรรมะในจิตในใจ๋ พระธรรมคำสั่งสอนเป๋นตี้พึ่งของเฮา เฮาก็จะมีความสุข ก็เท่ากับว่าน้อมเอาธรรมน่ะ น้อมเอาพระธรรมคำสั่งสอนของพระพุทธเจ้าเนี่ย มาอยู่ในตน มาอยู่ในตั๋ว มาอยู่ในจิตในใจ๋ของเฮา ตั๋วของเฮาเนาะ ก็เปรียบเสมือนแก้วน้ำนะ แก้วน้ำ พระธรรม พระธรรมคำสั่งสอนของพระพุทธเจ้าเปรียบเสมือนน้ำ น้ำนี่มันก็ต้องอาศัยแก้วนะ น้ำจะต้องอาศัยแก้ว น้ำก็ต้องอยู่ในแก้ว น้ำจะต้องอาศัยภาชนะ ไปอยู่โดยบ่อาศัยอย่างอื่นบ่ได้ ศรัทธา บ่อยู่ในแก้วก็อยู่ในสระ อยู่ในบ่ออะหยังไป อันนี้คือสภาพของน้ำ เมื่อถ้ามีแก้ว ตั๋วเฮาเปรียบเสมือนแก้ว สิ่งตี้จะเป๋นตี้พึ่งของเฮาได้ก็คือน้ำ น้ำกับแก้วนี่แยกจากกั๋นบ่ได้ ถ้าแก้วบ่มีน้ำก็กิ๋นบ่ได้นะ ถ้าสมมุติอย่างตั๋วเฮาเนี่ย ตนเป๋นตี้พึ่งแห่งตนเนี่ย ถ้าตั๋วตนของเฮาบ่มีธรรมะอี้เนาะ บ่มีธรรมะอยู่ในจิตในใจ๋ เมตตา กรุณา มุทิตา อุเบกขา บ่มีสักอย่างอยู่ในจิตในใจ๋ คุณธรรมเหล่านี้บ่มีเลย แล้วก็จะคบหาสมาคมกับใผได้อะเนาะ แต่ถ้าเฮามีธรรมะอยู่ในจิตในใจ๋ของเฮา ก็เหมือนกับว่าตนตั๋วของเฮา แก้วน้ำของเฮา แก้วของเฮาเนี่ยมีน้ำ พอแก้วมีน้ำมันก็ดื่มกิ๋นแก้กระหาย แก้กระหิว ความหิว ความกระหายได้ ฉะนั้นตนในตี้นี่เปิ้นจึงบอกว่าตนตี้มีธรรมนะ ถึงจะเป๋นตี้พึ่งของตั๋วเฮาได้ ถ้าตั๋วตนของเฮาบ่มีธรรมะอยู่ในจิตในใจ๋ ศรัทธาตังหลาย มันก็จะเอาหยังมาเปิ้งได้อะเนาะ มันก็เปิ้งบ่ได้นะ ถ้าเฮาบ่มีธรรมะ บ่มีคุณธรรมอยู่ในจิตในใจ๋ เวลามีความทุกข์เกิดขึ้นมาอี้เนาะ มีความทุกข์ มีความผิดหวัง อย่างเช่นว่า มีสิ่งตี้ต้องพลัดพราก คนเฮาทุกคนเกิดมาต้องมีลาภของละ มีลาภสักการะ มีลาภ คนเฮาเปิ้นบอกว่าอยู่ในโลกธรรมแปดประก๋าน มีลาภ เสื่อมลาภ มีสรรเสริญ มีนินทา มีทุกข์ มีสุขเนี่ย ถ้าเฮาบ่เข้าใจ๋ เฮาบ่มีธรรมะหมู่นี้อยู่ในตนในตั๋ว พอสิ่งเหล่านี้เกิดขึ้น เฮาก็ตุ๊กข์ แทนตี้จะมีความสุข เพราะชีวิตเฮาต้องก๋านความสุข แต่ถ้าเฮาบ่เข้าใจ๋ชีวิตเนาะ ถ้าเฮาบ่เข้าใจ๋ชีวิต บ่มีตั๋วเองเป๋นตี้พึ่งเนี่ย ตั๋วเองของเฮาก็บ่มีธรรมเนี่ย บ่มีพระธรรมคำสั่งสอนของพระพุทธเจ้าอยู่ในตนในตั๋วของเฮาเลย บ่เกยปฏิบัติเลย บ่เกยมาภาวนาในจิตในใจ๋ ศีลก็บ่ฮักษา บางคนนี่เป๋นชาวพุทธบ่ดาย เปิ้นถามว่า โอ้ ศีลห้ามีหยังพ่อง ก็มีห้าอย่างนะกะ อี้นะ ถ้าถามว่าห้าอย่างมีอะหยังพ่อง ก็บ่ฮู้ เปิ้นว่าห้ามลักห้ามจก อี้บ่ใจ้กะ อี้นะ ไล่ไปไล่มา บ่ครบห้าก็มี บางคนก็ล้ำห้าเป๋น 10 ก็มีอะ แสดงว่าบ่เข้าใจ๋แต๊ ศีลห้ามีหยังพ่อง บางคน แต่ว่าถ้าอย่างอี่ป้ออี่แม่นี่ โอ้ ฮู้หมดละ ฟังตึงวันตึงวันเนาะ ฟังตึงวันตึงวัน ตั้งแต่น้อยเถิงใหญ่มา แล้วเป๋นคนตี้ชอบขวนขวายเข้าวัดเข้าวา ฟังครูบาอาจ๋ารย์ตลอดก็จะฮู้ ก็ถ้าคนใดตี้ฮักษาศีล ฮักษาศีล พอฮักษาศีล ธรรมมันก็เกิดนะ ศรัทธา ฮักษาศีลเนี่ย ความปกติตางก๋ายเฮา เปิ้นบ่หื้อเบียดเบียน ความจริงก๋านเบียดเบียนเนี่ย ใผก็บ่ชอบเนาะ อย่างเฮา เฮาก็บ่ชอบหื้อใผมาเบียดเบียนรังแกเฮานะ อี่ป้ออี่แม่กึ๊ดผ่อเต๊อะว่า โอ้ อยู่ดีๆ นี่ บางคนมาบุบมาตี๋ มาเฆี่ยนมาตี๋ มารังแกเฮา มาด่ามาว่าเฮา เฮาชอบก่อ อี้เนาะ หรือว่าบ่เยียะเฮาก็ต๋ามเต๊อะ มาเยียะลูกเยียะเต้า มาฆ่าคนของเฮา มาทำร้ายสิ่งของของเฮาอย่างเอี้ย เฮาก็บ่ปอใจ๋ ฉะนั้นศีลข้อตี้ 1 ตี้เปิ้นบอกว่า โอ้ ห้ามฆ่าสัตว์ตัดชีวิตเน่อ ห้ามเบียดเบียนรังแกซึ่งกั๋นและกั๋นนี่นะ ข้อห้ามข้อนี้เนี่ยก็มีขึ้นมาเพื่อหื้อทุกคนอยู่กั๋นด้วยสันติ เฮาเองก็บ่ชอบหื้อใผมารังแก มาเบียดมาเบียน คนอื่นก็เช่นเดียวกั๋นเนาะ ทุกคนปรารถนาความสุข บ่ต้องก๋านหื้อใผมาเบียดมาเบียนมารังแก แต่ถ้าเฮาบ่เข้าใจ๋สัจธรรมในข้อนี้ โอ้ บ่ฮักษาศีลในข้อนี้ โอ้ เปิ้นห้ามเบียดเบียนนะ ห้ามรังแกกั๋นนะ อี้นะ เฮาบ่ฟัง เฮาไปเยียะไปเบียดเบียนเปิ้น สุดท้ายก็จะเป๋นตุ๊กข์เป๋นโต้ษกับตั๋ว ถ้าเฮาไปเยียะหื้อเขา เฮาไปเบียดเบียนเขา เขาก็จะเอาคืน เฮาไปตี๋เขา ใผยอมหื้อตี๋บ่ได้ บ่ได้เนาะ อี่ป้ออี่แม่เนาะ เฮาไปตี๋เขาอย่างอี้ เฮาไปบุบเขาอย่างอี้ ถ้าเขาสู้ได้เขาก็สู้ ถ้าเขาสู้บ่ได้เขาก็ไปเอาอาวุธมา บางคนนี่เอาอาวุธร้ายมาเลย อาวุธร้ายแรงมาเลย เป๋นปืนผาหน้าไม้มายิงโตมก็ต๋ายเหียละ รังแกเปิ้น เปิ้นเอาคืนก็ต๋าย เสร็จมาก้องด้องไป อ้าว ก็พอต๋ายไปก็เกิดความลำบากกับลูกกับหลาน เพราะฉะนั้นเปิ้นบัญญัติศีลข้อหนึ่งมา ก็เพื่อจะหื้อต๋นของเฮาเนี่ย มีธรรมเป๋นตี้พึ่ง ถ้าเฮาบ่เบียดเบียนเปิ้น ก็แสดงว่าเฮามีธรรมะในจิตในใจ๋ ก็คือมีเมตต๋าธรรม เมตต๋าพรหมวิหารก็เกิดขึ้นในจิตในใจ๋เขา บ่หื้อลักทรัพย์กั๋นก็เช่นเดียวกั๋น อย่างบ่หื้อลักทรัพย์เพราะหยังเถิงบ่หื้อลักทรัพย์ ทรัพย์ของใผเปิ้นก็ฮัก เปิ้นก็หวง เปิ้นก็หามา เปิ้นก็เซาะมายากเนาะ สิ่งตี้เปิ้นฮักนี่ โอ้ เฮาไปลักของเปิ้นเหียเอี้ย ศรัทธาตังหลายมากึ๊ดผ่อเนาะ อู้ บางพ่องกว่าจะหาเงินหาทองมาได้นี่ เอาเก็บเอางำไว้ในครอบในครัวในบ้านในจอง เปิ้นมาลักเหียเอี้ย โอ้ บางพ่อง มีเงินใส่ในบัญชีธนาคาร บ่เก็บไว้ในบ้านก็จริงนะ โอ้ ซ้ำมีโจ๋รตางอิเล็กทรอนิกส์ ตางคอมพิวเตอร์นี่นะ บ่าเดี่ยวเขาซ้ำเก่งกว่าโจ๋รตี้อันงัดแงะบ้านจ่องห้องหอก่อน อี่ป้ออี่แม่ตังหลาย สามารถโหลดข้อมูลส่วนตั๋วของเฮาไปได้ บ่าเดี่ยวข้อมูลมันผ่านแอป ผ่านแอปพลิเคชันหมดนี่ อย่างกระเป๋าตุงกระเป๋าตังอย่างเนี้ยก่ะ ก็แสดงตั๋วต๋น เลขตี้ธนาคารของเฮาตวย เลขตี้บัตรประจ๋ำตั๋วของเฮาตวย เพราะฉะนั้นข้อมูลหมู่นี้เนี่ย ถ้าหมู่มิจฉาชีพเขาได้ข้อมูลเฮาไปเนี่ย เขาก็สามารถ เปิ้นฮ้องว่าลักขโมยเนาะ ยักยอกเงินทองจากบัญชีของเฮาได้ อันนี้ก็คือสิ่งตี้เป๋นอันตรายนะ โจ๋รสมัยใหม่เนี่ยก็ลักตางโทรศัพท์พ่อง ลักตางเทคโนโลยี ศรัทธา ถ้าคนตี้สมัยใหม่นี่บ่มีคุณธรรมข้อนี้ บ่มีความเมตต๋าเอ็นดูกรุณาต่อคนอื่นเนี่ย โอ้ หันทรัพย์สมบัติของคนอื่นเนี่ย หล่อหูหล่อต๋าไปลักไปขโมยของเปิ้นมาเนี่ย ก็แสดงว่าผิดศีล แล้วก็ผิดธรรม แต่ถ้าใผคนใดก็ต๋ามตี้ฮักษาศีล ฮักษาธรรมข้อนี้ไว้ได้ คนคนนั้นก็จะมีความสุข ก็มีเมตต๋า มีกรุณา ก็จะเปรียบเสมือนมีแก้วแล้วก็มีน้ำเต๋มอยู่ในหั้น แสดงว่าเฮาจะดื่มจะกิ๋นบ่ได้ เฮาก็กิ๋นได้ บรรเทาความกระหาย ความหิวของเฮาได้ เฮาก็จะมีความสุข สำคัญตี้สุด ก๋านเกิดได้อัตภาพเป๋นมนุษย์เนี่ย โอ้ มันบ่ใจ้ของง่ายโล เมื่อเฮาได้อัตภาพเป๋นมนุษย์แล้ว สิ่งสำคัญตี้สุดต่อจากนี้ก็คือ เฮาก็จะต้องหมั่นสร้างคุณงามความดี ในอดีตกาล ศรัทธาตังหลาย ในสมัยพระพุทธกาลนั้น ก็มีคนตี้เปิ้นชอบตื่นมาเนาะ ตื่นเจ๊ามาเปิ้นก็ทำบุญสุนทรทานอย่างคนในสมัยนี้นั่นน่ะ แล้วบางคนตี้เปิ้นมีบุญสั่งสมบุญญาบารมีมาก่อนเนาะ พอมาเกิดในสมัยของพระพุทธเจ้า เป๋นจาติสุดท้ายของเปิ้นเนี่ย ก็จะได้บรรลุอรหันต์เนี่ย เปิ้นก็ โอ้ อันทำคุณงามความดีไว้นักเนาะ จะได้บรรลุอรหันต์แล้ว แต่บางครั้งบางทีมันก็จะมี เปิ้นเรียกว่า มันก็จะต้องผจญกับมารอยู่นะ มันก็ผจญกับมารอย่างอยู่ดี อย่างเรื่องของนายอนิฏฐิคันธกุมารเนี่ย อนิฏฐิคันธกุมาร ผู้บรรลุธรรมเพราะความรักนี่เนาะ คนคนนี้นี่ก็เปิ้นเกิด เปิ้นเป๋นลูก เกิดมาจากพรหมโลก ต๋อนเมื่อจาติก่อนเปิ้นเกิดตี้พรหมโลก แล้วก็จุติจากพรหมโลกมา ก็มาเกิดในตระกูลคนมีทรัพย์มากในกรุงสาวัตถี หลังจากมารดาของเปิ้นคลอดเปิ้นออกมาแล้ว ทารกนี่เมื่อถูกแม่ญิงจับต้องถูกตั๋วนะ อี่ป้ออี่แม่ ถ้าใผ ถ้าเป๋นแม่ญิง ถ้าป้อจายยุบบ่เป๋นหยังวะ ถ้าแม่ญิงไปยุบ ยกเว้นแม่นะ ถ้าแม่ญิงไปยุบละ ละอ่อนคนนี้ก็จะไห้ จะไห้ขึ้นมาทันทีทันใด เพราะอะหยัง เพราะว่าไปเกิดตี้จั้นพรหมเนี่ย คือห่างจากกามคุณเนาะ ไปอยู่จั้นพรหมนี่ห่างจากกามคุณมาเมิน แม้กระทั่งมารดานะ เวลาจะอุ้มอันทารก คนเนี้ยหื้อนมเนี่ย ก็จะต้องเอาผ้าห่อไว้ ผ้าห่อไว้อย่างดี บ่หื้อมือไปสัมผัสใส่เนื้อ ใส่ถูกเนื้อต้องตั๋ววะ เวลาหื้อนม เอาเวลาอาบน้ำมันก็โดนกั๋นเนาะ ถ้าจะไห้ติ๊กๆ อะ เวลาตี้อาบน้ำนี่นะ ก็อยู่มา อยู่มาเนาะ เลี้ยงจากน้อยจ๋นมาเถิงใหญ่ พอเติบใหญ่เป๋นวัยรุ่น เป๋นวัยหนุ่มมา มารดาบิดาของเปิ้นก็ขอร้องว่า โอ้ ลูก เป๋นลูกคนเดียวของป้อของแม่เน่อ ทรัพย์สมบัติของป้อก็จะหื้อลูกเนี่ยดูแลต่อไป บ้านเฮาจะต้องมีคนสืบสกุล ก็อยากหื้อเขาได้แต่งงาน ขอร้องหื้อนายนัทธิกุมารนี่ครั้งแล้วครั้งเล่าว่า เออ แต่งงานเนาะลูกเนาะ มีสาวบ้านปุ้นงามนะ อย่างอั้นอย่างอี้เนาะ ก็บอกหื้อลูกไป แต่บ่สนใจ๋ไปแอ่วไปแหว่งตี้ไหนสักตี้ ศรัทธาเหย ตึงบ่สนใจ๋เรื่องแม่ย่าแม่ญิงสักเล็กสักน้อยหื้อ แต่ว่าตึงป้อตึงแม่ก็รบเร้าหลายครั้งหลายหน แกก็เลยบ่จ่างเยียะจาใด ก็เลยว่าแก้งป้อแม่ไปว่า เอ้า ถ้าอี่ป้ออี่แม่ใค่หื้อเฮาแต่งงานแต๊ๆ นะ หื้อเอาทองคำมาจ๋ำนวนนึ่ง แล้วก็เอาทองคำมาหล่อมาปั้นเป๋นรูปแม่ญิง แม่ญิงงามๆ เลย เฮาจะผ่อเอาจ๋นปอใจ๋ปู้นนะ ถ้าแต่งมันงามจ๋นปอใจ๋แล้ว หื้อเอาอันรูปปั้นทองคำเนี่ย เอาไปเซาะผ่อไปเทียบกับแม่ญิง ถ้ามีแม่ญิงตี้งามอย่างอี้นั่น เฮาจะยอมแต่งงานตวย ว่าอั้น โอ้ เศรษฐีกับอันภรรยาก็กึ๊ดว่า โอ้ คงจะเป๋นไปได้ละกำนี้ ก็เลยเอาทองเนาะ เอาหื้อช่างมาปั้น แล้วก็เอาทองมาหล่อเป๋นรูปเหมือนสตรี โอ้ เป๋นแม่ญิงงามคนนึ่งเลย ทำทุกอย่างอ่อนช้อยเหมือนแม่ญิงเลย นำมาหื้อเขา หื้อนายนัทธิกุมารนี่ผ่อ นัทธิกุมารพอหันรูปทองนี่ก็กล่าวว่า โอ้ งาม งาม งามแต๊ งามแต๊ ถ้าอี่ป้ออี่แม่ไปเซาะแม่ญิงอย่างอี้มาได้เนี่ย ผมจะแต่งงานตวย อ่ะ นี่เนาะ ก็บอกอย่างอี้ไป เอ้า กำนี้เศรษฐีกับอันภรรยาก็เลยหื้อพราหมณ์มา ส่วนมากประเทศอินเดียเปิ้นจะหื้อพราหมณ์เนาะ ตี้ดูแลลักษณะของคนจ้างเนี่ย ไปเซาะหา ไปเซาะหาแล้วก็ลวดไปสู่ขอตวยกะ ถ้าไปเซาะหาปะแล้วก็สู่ขอ ก็เชิญพราหมณ์ตี้มีจื้อเสียงมา แล้วก็แจ้งว่า ลูกของพวกเฮาเนี่ยเป๋นคนตี้มีบุญนัก น่าจะปะแม่ญิงตี้ร่วมบุญกับเขาแน่นอนเนาะ ขอหื้อพวกท่านเอารูปทองเนี่ยติดต๋ามไปตวย ไปหาแม่ญิงตี้หน้าต๋าเหมือนรูปทองคำเนี่ย ถ้าปะบ่ได้ก็สู่ขอนะ ไปบอกหื้อเขาเลยว่า เฮามีลูกบ่าวตี้หล่อตี้มีทรัพย์สินนักหนามหาศาลอยู่ มาสู่ขอ ป้อแม่ของอันแม่ญิงเปิ้นจะว่าจาใดเนาะ พราหมณ์หนุ่มมันก็ไปเซาะในเมืองสาวัตถี ศรัทธา ปู๊ ไปเซาะไป จากวันเป๋นเดือน จากเดือนเป๋นปี๋เนาะ ก็ไปเซาะไปเรื่อยๆ ก็นำรูปพราหมณ์ตระเวนไปต๋ามเมืองต่างๆ ก็บ่ปบแม่ญิงตี้มีลักษณะเหมือนรูปทองคำ จ๋นไปเถิงเมืองสาคละนคร แคว้นมันทะ ศรัทธา ก็ไปปะรูป ก็นำรูปทองไปพักไว้ตี้ข้างตางอิฐเนาะ โอ้ ถ้าจะบ่มีละก้าอี้นะ ไปเถิงเมืองสาคละนะ เอารูปทองเนี่ยไปตั้งไว้ข้างตาง ข้างตางเนี่ยเขาจะเดินไปตาง ไปอาบน้ำกั๋นเนาะ คนสมัยก่อนเปิ้นอาบน้ำตี้ต๋าน้ำ ก็เอาไปพักไว้ข้างตาง ก็นั่งพักผ่อนอยู่ พวกพราหมณ์นั่นก็นั่งพักผ่อนอยู่แถวๆ นั้นน่ะ ก็เดินเล่นไปแถวนั้น ก็บ่ปบแม่ญิงตี้มีลักษณะเหมือนกับอันรูปปั้นนั่นนะ ก็พอดีว่าในนครนั่นน่ะ มีสาวงามอยู่คนนึ่ง มีอายุ 16 ปี๋ว่าอั้น มารดาบิดาของเปิ้นก็เลี้ยงหื้ออยู่บนปราสาทเจ็ดจั๊น วันนั้นแม่นมก็จัดหื้ออี่น้อง เอ้า นะ กุลธิดาคนนั้นเปิ้นอาบน้ำอาบท่าเรียบร้อยแล้วก็แต่งเนื้อแต่งตั๋ว เปิ้นก็พักอยู่บนปราสาทปู้นนะ บนปราสาทจั๊นเจ็ดของเปิ้นปู้นนะ แล้วนางอันตี้เป๋นแม่นมนะ ก็เลยจะไปอาบน้ำเนาะ ก็เดินตางไปอาบน้ำ โห ก็ไปปะใส่อันรูปทองตี้หมู่พราหมณ์ตังหลายเอามาตั้งไว้อันข้างตางตี้จะไปอาบน้ำหั้นน่ะ อยากไปหัน โห ตะกี้เฮาก็ห่มผ้าหื้อเรียบร้อยแล้วลูกอะ เฮา โอ้ เปิ้นก็อยู่บนปราสาทตี้เฮาเดินลงมา แล้วจาใดบ่าเดี่ยวนี้ มายืนอยู่นี่ได้จาใดนี่ ก็เข้าไปหาใก้ๆ แล้วก็เอามือไปตี๋ตี้แขน ไปตี๋ตี้แขน โห ตี๋แป๊ะเอี้ย โอ้ บ่ใจ้ บ่ใจ้เนื้อหนังของคน เป๋นอะหยังแข็งๆ ก็ลูบคลำผ่อ โอ้ เป๋นทองคำ เป๋นอันโลหะ ศรัทธาตังหลาย เออ ก็ตกใจ๋ อันหมู่พราหมณ์ตังหลายตี้เอารูปอันปั้นไปตั้งไว้หั้นก็มาถามว่า เอ้อ แม่นาง ตะกี้ต้านกึ๊ดว่าจาใดอี้นะ นางก็เล่าหื้อฟัง ตะกี้เฮากึ๊ดว่าอันรูปปั้นเนี่ยเป๋นอันลูกสาวอันของเจ้านาย ตี้เฮาอาบน้ำหื้อเปิ้น แล้วก็แต่งตั๋วหื้อเปิ้น แล้วเฮาก็ลงมานี่ก็กึ๊ดว่าเปิ้นลักหล่นลงมาก่อนเอี้ย แต่จาใดก็ต๋ามเต๊อะ อันนี้ก็ใก้เคียง บ่เหมือนเสียทีเดียว แต่ก็ใก้เคียง แต่เอาจริงๆ แล้วก็ลูกของเจ้านายเนี่ยจะงามกว่านี้แหมหลายเต้านัก ว่าอั้น โอ้ พอพราหมณ์ได้ยินอย่างอั้นก็เลยบอกหื้อแม่นมว่า จ้วยปาเฮาไปตี้บ้านหั้นจิม วันนี้เฮามาเป๋นตั๋วแทนของต้านเศรษฐีมาสู่มาขอแม่นางตี้มีรูปงามดังทองเนี่ย รูปปั้นดังทองเนี่ย ตี้งามอย่างอี้เนี่ยจะมาสู่ขอไปเป๋นสะใภ้ของหื้อต้านเศรษฐีอี้เนาะ ก็ปากั๋นไป ไปเถิงบ้านก็ไปปะใส่อันกุลิธิดาคนนั้น อู้ ก็งามแต๊ ศรัทธาตังหลาย งามกว่ารูปปั้นตี้เป๋นทองนั้นแหม ว่าอั้น ผิวพรรณวรรณะก็ผุดผ่องดังทอง อู้ งาม บ่มีตี้ติเลย กิริยามารยาทอย่างนางฟ้า อย่างนางอัปสรเลย พราหมณ์ก็เลยสู่ขอ เอาทรัพย์สินเงินคำตี้เศรษฐีมอบมาหื้อไปสู่ขอ ตังฝ่ายบิดามารดาป้อแม่ของนางกุลธิดาคนนั้นก็ฮับ ก็ฮับสินสอดทองหมั้น ก็นัดหมายวันเวลากั๋นเรียบร้อยแล้ว หมู่พราหมณ์ก็กลับไปแจ้งข่าวนี้หื้อบิดามารดาของนัตถิกุมารได้ฮับทราบ ว่าต๋อนนี้ไปปะใส่แม่ญิงงามแล้วก็มาเล่าหื้อฟัง โอ้ นัตถิกุมารเนี่ย ต๋อนตี้หันรูปทองคำก็ว่างามแล้วนะ อันนี้หมู่พราหมณ์ตี้บอกว่า อันนี้ยังบ่เถิงกึ่งของความงามของนาง ว่าอั้น นัตถิกุมารก็เลยเกิดความฮักขึ้นมาในใจ๋ทันทีทันใดเลย ฮักอยากจะหันนางในวันนั้นเลย ก็เลยบอกป้อบอกแม่ว่าหื้อฮีบไปเอานาง สู่ขอนางมา แล้วก็เอามาแต่งงานกับเฮาเร็วๆ เฮาอดเมินบ่ได้ละ เฮากึ๊ดเถิง เฮามีความฮัก เฮามีความเสน่หาต่อนางขนาดนัก ว่าอั้น บิดามารดาของนัตถิกุมารก็เลยหื้อพราหมณ์ไป คนตังหลายเมื่อไปเถิงก็ได้จัดขบวนแห่เจ้าสาวกลับมาเนาะ แต่ก๋านเดินทางจากบ้านของเจ้าสาวเนี่ย จากเมืองสักขละ กว่าจะมาเถิงเมืองสาวัตถีมันไก๋ ศรัทธาตังหลาย ใจ๊เวลาก๋านเดินทาง แล้วก็ก๋านเดินทางเนาะ มันบ่ใจ้สตางค์ หนตางลาดยางแบบสมัยนี้ก่ะ สมัยก่อนมันก็คงขลุกขลักอะ หนตางต่างๆ กว่าจะเดินทางมาเถิงตรงหั้นเนี่ย ปรากฏว่าแม่นางคนนั้นเนี่ยเสียชีวิตไประหว่างทาง โอ้ คนตังหลายพอทราบข่าวก็บ่กล้าบอกนัตถิกุมารหื้อฮับทราบ แต่สุดท้ายผ่านไป 2-3 วันก็บอกหื้อฮับทราบ พอบอกหื้อฮับทราบ คนนี้ก็ โอ้ อนิตถิกุมารเนี่ย คันธกุมารนี่ก็บ่ยอมกิ๋นข้าวกิ๋นป๋า ศรัทธา ตรอมใจ๋ พระพุทธเจ้าก็ทราบเนาะ ก็ว่าเป๋นโยมอุปัฏฐากตี้ฮู้จักมักคุ้นกั๋นกับครอบครัวนี้อยู่แล้ว พระพุทธองค์ก็เห็นอุปนิสัยของอนิตถิกุมารเนี่ย คันธกุมารเนี่ยว่า โอ้ จะได้บรรลุโสดาบัน ก็เลยมาโปรด ก็มาหาก็ว่า โอ้ เธอเกิดความตุ๊กข์อะหยังขึ้นกับเธอกา นายคนนี้ก็เล่าหื้อฟังว่า โอ้ ผมฮักแม่ญิงคนนึ่งตี้บ่หันหน้าหันต๋ากั๋นมาก่อน เกิดความเสน่หาอย่างตี้บ่สามารถจะอยู่ได้อีกต่อไปแล้ว ตั้งแต่ทราบข่าวว่านางได้เสียชีวิตไป จะบ่ได้อยู่ร่วมกั๋นแล้ว ผมก็บ่กิ๋นข้าวกิ๋นน้ำมาเลย บ่มีความสุข บ่อยากจะมีชีวิตอยู่ต่อไปแล้ว พระพุทธเจ้าก็ถามว่า โอ้ เธอฮู้ก่อว่าสิ่งตี้เธอเป๋นตุ๊กข์นั้นเกิดเพราะอะหยัง นายคนนี้ก็ว่า บ่ฮู้ บ่ฮู้ว่าเพราะอะหยัง เพราะความฮักกาเอี้ย พระพุทธเจ้าว่า โอ้ ก็แม่นอยู่นะ เพราะความฮักก็แม่น แต่ว่าความฮักมันทำหื้อเธอเกิดกามตัณหา ความอยากในกาม ความใคร่ในกาม ความใคร่ในกามนี่แหละ มันเกิดขึ้นตี้จิตตี้ใจ๋เธอ ทำหื้อเธอมีความทุกข์ ก็ได้เทศนาหื้อนายอนิฏฐคันธกุมารเนี่ยฟัง พอเปิ้นได้ฟังอย่างอั้นแล้ว ศรัทธาตังหลาย ก็ได้มีดวงต๋าหันธรรม เป๋นพระโสดาปัตติผล ว่าจาอั้น ก็ได้มีธรรมะอยู่ในจิตในใจ๋ต๋น ตั้งแต่หั้นเป๋นต้นมา มีต๋น มีธรรมเป๋นตี้เพิ่งแห่งต๋น มีต๋น ต ตี้มีธรรมเป๋นตี้พึ่ง ก็เลยได้ดวงต๋าหันธรรม แล้วก็ได้มรรคผล มรรคผล สมต๋ามตี้ตั๋วเองได้บำเพ็ญบุญบำเพ็ญกุศลมาเนาะ อ่ะ วันนี้ได้เล่านิทานหื้อกับอี่ป้ออี่แม่ฟังเรื่องนึ่ง เอาเวลา เหลือเวลาแหมประมาณ 16-17 นาที อ่ะ ก็เช็คสายสักหน่อยเนาะ ฟังอยู่ตังใด ฟังอยู่ตังเจียงใหม่ก็ดี ตังเวียงป่าเป้าก็ดี ตังละปูนเนาะ เมืองแป้เมืองน่าน บ่ฮู้ว่าช่วงเวลานี้ออกอากาศไปก่อนเนาะ ฟังอยู่ตี้ไหนก็ดี โทรมาแจ้งมาบอกข่าวกั๋นสักหน่อยเนาะ 0808844173 เนาะ 0808844173 0808844173 เนาะ อ่ะ แบ่งเป๋นกั๋นโทรคนละเล็กคนละน้อย ฟังจากตังใดพ่อง ส่วนมากเวลานี้ก็คงจะมีคนฟังอยู่นะ ตังแถวเวียงป่าเป้าตี้ฮู้จักกั๋นเนาะ ตังแถวเวียงป่าเป้า ตังแถวเมืองฝาง บ่ฮู้ช่วงนี้ฟังก่อเนาะ อาตมานี่บ่ได้เช็คนะ เพราะบ่ค่อยได้จัดรายก๋านอยู่ในช่วงเวลาต๋อนบ่ายนี้ แล้วก็เวลาต๋อนบ่ายนี่ส่วนใหญ่ก็จะทำก๋านทำงาน อี่ป้ออี่แม่ตังหลาย ทำก๋านทำงาน เพลพัดปัดกวาดอุทยานธรรมพระสุนทรมุนี ช่วงนี้ก่ำลังบูรณะกุฏิเนาะ ซ่อมแซมต่อเติมบางส่วนเปื้อจะหื้อใจ๊สอยได้ เวลาคนตังหลายเปิ้นมาแอ่วหาเนาะ จะได้ใจ๊สอยได้ เจริญปอน ว่าจังใด เอา เจริญพร 7630 จากตังใดเอ่ย เจ้า อี่แม่ เบอร์ใหม่จ้า ครั้งแรกแล อี่แม่โทรจากไหน จากจอมทอง โพธิ์พญา โพธิ์พญา อ๋อ อำเภอจอมทองนี่แหละ จอมตองก็อี่แม่ เจ้า เจ้า จอมตองเจียงใหม่เนาะ โอ้ อี่แม่หยังนี่ แม่แก้วเจ้า แม่แก้วเนาะ โอ้ แม่แก้วจอมตองเนาะ แม่เตี้ยเจ้า เตี้ย เตี้ยก็ว่าเตี้ยแม่ เตี้ย อ๋อ เจ้า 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 ขอบคุณเน้อ ก๋ำลังใจ๋ เจ้า เจริญปอน โยมแม่ เจ้า เจริญปอน อ่ะ สายต่อไป นมัสการเจ้า เจ้า จากไหนเจ้า นมัสการเจ้า เจ้า ได้ยินจะดี ได้ยินจะดี อู้เลย อ๋อ อยู่หลังกาดแม่สาว อำเภอแม่อายเจ้า โอ้ กาดแม่สาว อำเภอแม่อายปู๊นกา เจ้า โอ้ ไก๋โล มาจากอันวัดน้ำบ่อสวาเจ้า โอ้ น้ำบ่อสวาแหละ โอ้ แม่หยัง เจ้า แม่หยัง แม่หยังนี่ ฟังอยู่หื้อก๋ำลังใจ๋นะเจ้า มาแตนแหละเจ้า มาแตนเปิ้นนะ กู้เตื้อก็จะจัดวันปุธอ่ะ วันปุธต๋อนก๋างคืน 21 เถิง 22 นาฬิกา เจ้า เออ อันนี้เฮาอู้กับแม่หยัง ก๋ำลังใจ๋นะเจ้า เจ้า แม่หยังก่อแม่ แม่จื้อหยัง แม่จันสม มณีจักรเจ้า โอ้ แม่จันสม มณีจักรเนาะ เจ้า ขอบคุณ นมัสการนะเจ้า เจ้า เจริญพร เป็นก๋ำลังใจ๋กู้ต๋นกู้องค์แน่ สาธุ สาธุ เจ้า 3912 เอ้า เบอร์ใหม่นักโลวันนี้ เจ้า กราบไหว้สาเจ้า ท่านมหาเจ้า เจ้า อี่แม่ จากไหน ฟังอยู่เมืองฝางเน่อเจ้า โอ้ เมืองฝาง ฟังอยู่ฝางเจ้า โอ้ เมืองฝางเนาะ แม่จื้อหยัง จื้อแม่พันธุ์เจ้า แม่พันธุ์ โอ้ แม่พันธุ์ คนเมืองฝาง บ้านหยังแม่ บ้านป่าบงเวียงนี่เจ้า โอ้ ป่าบงเวียงฝางเจ้า ป่าบงเมืองฝางเนาะ โอ้ ดีก่ะ ฟังตึงวันแหละ เจ้า โอ้ ฟังท่านอยู่นะเจ้า ขอบคุณ ขอบคุณ ฟังทุกองค์นะเจ้า ดีละ ดีละ ขอบคุณ ขอบคุณเด้อ เจ้า ฟังไม่ขาดเจ้า เจริญปอน อ้าว 0808844173 เน้อ เจริญปอน แม่นวลแก้วทา เจ้า ไหว้สาเจ้า แม่นวลตาเหรอ เออ แม่นวล แม่นวล แม่นวลตาเจ้า โอ้ แม่นวลตา โอ้ แม่นวลตา แหมกำกา แม่นวลตา เออ นามสกุลเหรอ นามสกุลแก้วทาก็บ่ใจ้ ฮะ นามสกุลอี่แม่คือหยัง แก้วทากะ แก้วทา แก้วทาเจ้า อ๋อ ถูกต้องเนาะ แก้วทา โอ้ เจ้า แม่นวลตาบ่ได้เนาะ ขอบคุณเน้อ โยมแม่เน้อ เป๋นก๋ำลังใจ๋กั๋น เออ เป๋นก๋ำลังใจ๋กั๋นนะเจ้า บุญฮักษาเน้อเจ้า เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านมหาเจ้า 1366 จากไหนอี่แม่ จากอัน บ้านนาขี้เหล็ก เมืองฝางใช่ไหมเจ้า บ้านนาขี้เหล็กอีกอะ แม่มาว บ้านแม่นาวขี้เหล็ก อ๋อ เจ้า แม่นาวขี้เหล็ก เจ้า ขี้เหล็ก เมืองฝาง แม่นาวขี้เหล็ก เออ ตำบลบ้านปิ่น อำเภอฝาง ก็เป๋นตำบลบ้านปิ่น ฝางเนาะ เจ้า อี่แม่ จากน้ำบ่อสวา โอ้ เจ้า น้ำบ่อสวา สัญญาณชัดดีเนาะแม่เนาะ เจ้า มันใก้กั๋นนี่เนาะเจ้า โอ้ ดีก่ะ ดีก่ะ ขอบคุณอี่แม่นักๆ เน้อ เจ้า แม่หยัง แม่ ต้านมหานะเจ้า แม่หยังบ่ฮู้ บ่บอกจื้อกำเตี้ย แม่หยัง แม่ปานีอะเจ้า โอ้ แม่ปานีเนาะ เฮาบ่ได้จดไว้ เจ้า กำเตี้ยแม่ สาธุ เจ้า สาธุ ขอบคุณอี่แม่เน้อ เจ้า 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 เออ เจริญปอน 0808844173 เน้อ 6687 เอ้า 6687 จากตังใด เจ้า กราบนมัสการเจ้า ต้านมหาเจ้า เจ้าแม่ จากแม่ขันแก้ว ป่าแดงแม่อายเจ้า โอ้ ขันแก้ว ป่าแดง แม่อายเนาะ เจ้า โอ้ ขอบคุณอี่แม่ ฟังชัดเจนดีเนาะ โอ้ ดีนะ ไปออกรายก๋าน นะก่ะ มาแตนเปิ้นน่ะ เออ นะก่ะ อัน มีบุญได้ฟังอยู่ สาธุ สาธุ ขอบคุณอี่แม่เน้อ ขอบคุณอี่แม่ เจ้า เจ้า กราบนมัสการนะเจ้า เจ้า ขอฮับแหมสายนึ่ง แล้วก็จะวางสายก่อนเน้อ สายนี้ 4740 ฮัลโหล เจ้า ครับ จากไหนครับ ว่ายังไง เชียงดาวครับ อ๋อ เชียงดาวละ อี่ป้อหยังนี่ พุทธอุทยาน ฮะ พุทธอุทยาน อ๋อ พุทธ อ๋อ พุทธอุทยาน เออ พุทธอุทยานครับ โอ้ ดีจังเลย เป็นพระอาจารย์เนาะ ใช่ ใช่ ใช่ครับ โอ้ พระอาจารย์อะไรครับเนี่ย กฤษครับ กอไก่ รอฤๅ สอบอ รอเณร การันต์ โอ้ พระอาจารย์กฤษเนาะ โอ้ ดีใจ๋ ดีใจ๋ ไหว้สาเน้อ พระอาจารย์ นมัสการครับ สาธุ สาธุ เอาละ ขอบคุณโยมแม่ โยมแม่จีรพันธ์ โม่ป้อนะ อี่แม่ฟังจากอันเวียงป่าเป้าเหมือนกั๋น แล้วต๋อนนี้เวลาหมด หมดเวลาแล้วเน้อ คืนรายก๋านหื้อเปิ้นก่อน แหมสาย 8147 บ่ได้ฮับแล้วเน้อ บ่ตัน บ่ตัน จัตตาโร ธัมมา วัฑฒันติ อายุ